హాయ్ వెల్కమ్ టు ది ఆస్మా ఇన్ఫర్మేషన్స్. ఇవాళ వీడియోలో నేను చెప్పాలనుకుంటున్నది ఏమిటంటే, మనకు వర్షాకాలం స్టార్ట్ అయింది కదండి. అందుకే మనం ప్రతిరోజు తాగే టీలో ఇంకా కొన్ని ఇంగ్రీడియంట్స్ వేయడం వలన మనకు జలుబు దగ్గు రాకుండా ఉంటుందండి. అందుకోసమే నేను ఈ వీడియో చేస్తున్నాను. మనకు కావాల్సిన ఇంగ్రీడియంట్స్ చూపిస్తున్నాను. అలాగే ఇప్పుడు వాటి పేర్లు చెప్తాను, చూసుకోండి. పాలు, చక్కెర, కాఫీ పొడి, లేదా మీకు కావాల్సింది బ్రూ కానీ టీ కానీ ఏదైనా ఓకే. అల్లము, యాలకుల పొడి, పుదీనా ఆకులు, వీటిని వేసి టీ చేసుకుంటే చాలా టేస్ట్గా ఉంటుంది. అలాగే మీకు జలుబు దగ్గు కూడా రాదండి. గ్యాస్ వెలిగించి దానిపైన ప్యాన్ పెట్టుకున్నాను. తర్వాత మీరు ఒకసారి ఒక 1 మంత్ అలా ట్రై చేసి చూడండి. 1 మంత్ లేకపోయినా 10 days అలా ట్రై చేసి చూడండి. మీరు టీ కన్నా చాలా టేస్ట్గా ఉంది అని అనుకుంటారు. అలాగే జలుబు దగ్గు కూడా మీకు మీ దరికి రాకుండా ఉంటుందండి. ముందుగా పాలు వేసుకుంటున్నాను. తర్వాత ఆ పాలను బాగా మరగనివ్వాలండి. అప్పుడే పాలు పచ్చివాసన లేకుండా బాగా టీ అనేది టేస్టీగా ఉంటుంది. ఒకసారి ట్రై చేసి చూడండి. బాగా మునిగిన వాళ్ళు పుదీనా ఆకులు 5 ఆకులు వేసాను. తర్వాత అల్లము, తర్వాత నేను యాలకులు చూపించాను. యాలకుల బదులు నేను యాలకుల పౌడర్ని యూజ్ చేస్తున్నాను. చక్కెర, యాలకుల పౌడరు, కాఫీ పొడి కానీ టీ పొడి కానీ, నేను కాఫీ పొడి వాడుతున్నానని ఎవరైనా కానీ నేను టీ పొడి వాడుతున్నానండి. టీ పొడి అందులో వేస్తేనే గడ్డగట్టదు కాబట్టి కొంచెం నిదానంగా కలుపుకున్నా కానీ అది ఆ కాఫీ పొడి పాలల్లో బాగా మిక్స్ అవుతుంది. కాఫీ పౌడర్ వేసుకునే వాళ్ళు మాత్రం వేసేటప్పుడే కలిపెట్టుకుంటూ వేయండి. అప్పుడు మాత్రమే కాఫీ పౌడర్ కానీ బ్రూ పౌడర్ కానీ పాలల్లో కలుస్తుంది, లేకపోతే కలవదు. టీ పొడి వేసేవాళ్ళు కొద్దిగా ఆలస్యమైనా కానీ పాలల్లో కలుస్తుందండి. ఇలా ఒకసారి చేసి చూడండి, చాలా టేస్టీగానే ఉంటుంది. మీకు జలుబు దగ్గు కూడా రాకుండానే ఉంటుంది. ఈ చేసిన దాన్ని టీని గ్లాస్ లెగ్ కానీ లేదంటే ఫ్లాస్క్ లెగ్ కానీ వడగట్టుకొని మీకు ఇష్టం వచ్చినప్పుడు తాగొచ్చండి. గ్లాస్లో వేస్తే అప్పటికప్పుడే తాగేయాలి. ఫ్లాస్క్లో వేస్తే 1 hour 2 hours దాకా అది వేడిగానే ఉంటుంది. నా ఛానల్ కనుక మీకు నచ్చినట్లయితే షేర్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే షేర్ చేయండి. అలాగే నా ఛానల్ కనుక మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి. ఈ బెల్ ఐకాన్ని క్లిక్ చేయండి. మా ఊర్లో వర్షం కూడా పడిందండి. ఇక్కడే లాస్ట్లో వీడియో అటాచ్ చేస్తున్నాను, ఒకసారి చూడండి. ఈ వర్షం పడడం వల్లనే నేను ఈ టీ చేసి ప్రతి వారికి చూపించాలనుకుంటున్నాను. జలుబు దగ్గు ఎలా రాకుండా ఉండాలో చేయాలో చూసేందుకు చేయాలనుకున్నాను. అందుకే ఈ వీడియో చేశానండి. మరొక టాపిక్తో మళ్ళీ కలుసుకుందాం. బాయ్ బాయ్.